ကျွန်တော်ကြောင့်ပြောရင်ကျွန်တော်เนาะမျက်ရည်တော့မှဒီခါကျရင်เนาะစုမိတယ်ဟုတ်တယ်မလားသူမတည်သင့်ဘူးဘယ်နည်းနဲ့မှဒီမိခင်မတည်သင့်ဘူးဒီမိခင်တည်ဆုံးသွားခြင်းဟာเนาะသူရဲ့အိမ်မှာကြံခဲ့တဲ့လူမမယ်ကလေးလေးနှစ်ယောက်အမိမေတ္တာတွေဖြစ်ကြပြီမိသားစုပြုပြဲသွားပြီဟုတ်တယ်မလားအစိုးကြီးတွေကเนาะဒါမှကလေးမလို့ကျင်တော့တယ်အယူရယ်เนาะမရနိုင်တော့မလူလည်းမယူကျင်တော့ဘူးဆိုရင်ကလေးမရ
ဟဲ့နောက်ဆုံးဟုတ်တယ်မလားစီးကူးတဲ့ခါကျရင်လေဆရာဝန်ကြီးပြောတဲ့စကားကိုနားထောင်အောင်မေနောက်ပြီးတော့ဒီဆရာဝန်စီကိုပြန်ပြတယ်ဆိုတော့ကိစ္စဟာဘာလို့ရေးကြီးတယ်ဆိုတာသူသိရမေနော်ကျွန်တော်ဆရာဝန်ကြီးကလည်းတေချာရှင်းပြဖို့လိုတယ်နော်ဒီယောဂါဟာအစင်မသိလို့ရှိရင်ခုနကဟော်မုန်းလေးကိုစစ်သူ့ကျွန်တော်ကြည့်နေုံနဲ့အဲ့ဒီဟော်မုန်းကြီးတက်လာပြီဆိုရင်ဟာကင်ဆာဖြစ်တော့မေ เนาะချက်ချင်းပဲကျွန်တော်တို့ဟာကင်ဆာเนาะကုတဲ့ဆေးတွေရှိတယ်အမြန်ကုလိုက်လို့ရှိရင်ယာနှုံးပြပြောက်တယ်เนาะဒီလိုရောက်လာရင်လည်းเนาะဆေးလေးကုပြီးပြောက်နေပါရဲ့နဲ့အခုတော့เนาะတကယ်ကိုเนาะတေမင်းခေါ်တဲ့เนาะကြောက်ကပားတရားနေပြီးတော့လက်ကြီးတစ်ခုကလာဆွဲတဲ့အချိန်မှရောက်လာရောက်လာပြီးကျွန်တော်တို့တွေနဲ့เนาะတညလုံးတိုက်ခက်ခဲ့ရတယ်တေမင်းနဲ့เนาะနောက်ဆုံးကျွန်တော်တွေအရှုံးပေးလိုက်ရတယ
ဒီလိုမျိုးသမီးတွေထပ်ပြီးတော့မသိရအောင်ကျွန်တော်ဘာလုပ်ကြမလဲဘာလုပ်ကြမလဲဈာမကြီးတိပညာဘုသူတ္တနော်အဲ့ဒါတိတ်ကိုရေးကြည့်တာနော်သူသာတကယ်လို့တော့အဲ့ဒီခုနတို့ဟာမျိုးတွေကောင်းကောင်းသိခဲ့မယ်ဆိုရင်ဒီလိုအတေဆုံးနဲ့တေးရမှာမဟုတ်ဘူးနော်ဒါကြောင့်မလို့ဟာကျွန်တော်ဒီနေရာမှာနော်မင်းမသားတိုင်းတိတင်တာညာတိတို့မဟုတ်ဓမ္မတာဆိုတဲ့ခေါင်းစဉ်လေးနဲ့ဒီနေ့ เนาะเอ้อบาดิเปียวมาတော့เนาะမရှိမဖြစ်အရေးပါတယ်เนาะအဲ့ဒါဓမ္မတာတော့ရေးပါတယ်ဓမ္မတာကြောင့်မိန်ကလေးတွေဘယ်လောက်တောင်တီးတယ်လဲเนาะဟာတကယ်တမ်းကျတော့တီးတယ်လို့နဲ့မတီးတာတွေအများကြီးနောက်တစ်ခါကိုတီးတယ်လို့ထင်တာတွေအများကြီးဖြစ်နေတယ်အများကြီးเนาะအဲ့လိုမတီးတဲ့အတွက်ကြောင့်မလို့ဘယ်လောက်တောင်မှเนาะပြဿနာတွေအာနေရင်ရင်ဆိုင်ရမယ်ဆိုတာလဲကျွန်တော်တို့မျက်စိရှိမှာနေ့စဉ်နေ့မြတ် เนาะเนี่ยตื่นเนี่ยอะไรแต่จําไม่รู้เอ๊ะจนว่าทีนี้เนาะบาเปล่ามาเลยเนาะเออไอ้ที่อ่ะแม่ๆเนี่ยเนาะจําใหม่อ่ะเนาะจนว่าจําใหม่เนี่ยตุตุเว้ยเนาะบ่จ่องเลยเนาะเอ้เนาะจนก็ตรุเนี่ยจําใหม่อยู่ตาวินอยู่หาล่ะนี่เนาะเออไอ้จําใหม่เนี่ยปัดตะล่ะยินบาดิติบ่รู้ตะแลเนาะเมมตาติหยอกเนาะฮ่าซะพี่แล้วลุล้อกะได้หยอกล่ะพี่เนาะทะพี้ๆเนี่ยจี้เพิ่นล่ะพี่ ทีวีมีอยู่ยောက်ลาบีสุรุษิยเอมตะโกเนาะอ้าอ๋อเสียทุซั้นละเดอผิดเป็ดดิเนาะตรุเยขันธากูเเละมาผิดต่อดาเวเนาะเอลุผิดเดเนาะเอขันธากูเเละก็ผิดเป็ดเลดิโกจี้ไดโลษิยเนาะเตียเลเดียเนาะเอมวยลั้นจองนี่ฉิเมเนาะเอเมมกูมวยลั้นจองโนขอเเละไอ้อ่าวเลเดียวนตวาโลษิยเนาะบาดิเนยินสั่นจုံตุ่ยามเเละเอเเละมาบะลอกทูชาซั้นเจ่เเละ เนาะชั่วกว่าเฉ็ดดิฉิตะเลเนาะจนอกูอคั้นเสร็จยีนี่เเละเนาะเอซาวลีนี่ฉิบาเเละชะเช็ดเยอตวินเบ็ดกะอะเน่ไชนซูชั่วกว่าเฉ็ดมาเเละเนาะดิชะเช็ดเยเนาะดิอตวินเบ็ดมามะตันกูทูชาอั้นออเวก้องเนี่ยชั่วกว่าเฉ็ดดิเนี่ยพี่หลุหนีบาเเละเนาะเออติกกูเสิกมันซาบอกก้องเนี่ยเนาะคาจายหินเปียวเสียตะคาจายหินเนาะงูเสียตะคาจายเอาเลยสิกตู่เสียตะคาจายเอาสิกเน็ดเสีย เนาะลอกะยาเนาะยะตาป้องสงนี่แหละเนาะสักขุนนี้ตะคู่บาเวเนาะเออดีแท้มาเนาะฮ้ามวยลั้นจองเนี่ยဝင်ทัวร์บีโซราเนี่ยมาตะไอ้ก้องโซเรเนาะอ่าวเลตะคู่ก็ตั้วตุ่ยเมเนาะดิอ่าวเลเนี่ยဝင်ทัวร์บีโซโลษิยฮ้ามาตะไอ้ลุขอเดเนาะฮ้าหล่านกูเลตะคู่เลยยောက်ทัวร์တော့เมเนาะลูตาติหยอกมาเนาะเม็งลีติหยอกเยใบแท้มาอ้าออเสียอะก้องซอบาเนี่ยมาหน่ายตุ่โลไม่ได้ไอ้อย่าตะคู่ชื่อเด อะล่ะบาเลยตัวดิตะตามิมิเลนี่แหละไอ้นี้ตะคู่เว้ยผิดเด้เนาะมิงลีเดียวเด้มาไอ้นี้ตะคู่ทัดชื่อนี่แหละไอ้ไอ้นี้อ่ะตะตาลิ้นนี่แหละไอ้เนาะだจอกตะไอ้นูขอล่ะบะลอกทูจ้าอ่าวก็เลยสรอกเนาะฮ่าตะเกรนั้นจ้าတော့เบ้อู้ตะลุงอยวยหลอกเป้ชื่อเด้ดิตะไอ้นี้เนาะ
อะไรเด็กโอ้แค่ลิลิเดียววิ่งยกตัวไปสุดลุ่ยตัวหาดพี่วิ่งเนี่ยจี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 ลาบิดอ่ะบ่เล่าตอนจีเลยสุดลุ่ยกูหาหนีสิลาสิเนาะอ่าแค่เรื่องมาจ้างเงินมวยเราไหมมีเงินเดียวเย่ไปกูจีเลยบ่ามีปมเดียวนี่ลูกไปไปจีอาปูพ่อนี่นะนี่ตู้น่าตัวยิ่งพ่อคนนี้ปอกเกลือทำอะไรเจ้าวะเลยอะไรจีไปจีอ่ะอะไรเต็มเลยกูน่าเบื่อเราลีเวชีเลยอะไรอ่ะฮ่าแค่เรื่องไปจีทุกอพี่ไปรู้นี่เนี่ยจีทัวร์ละเลยอ่ะอ๋
ပြန်ပြီးတော့ဟာ မင်းလေးတယောက်စပြီးတော့အပျိုလေးဖြစ်ပြီးတော့အရွယ်ရောက်ပြီဟာခါတဲ့နော်အပြောင်းလဲတွေဖြစ်လိုက်တာမှာအရင်တော့ကတော့ခါတဲ့မင်းမဲချောက်ချောက်နော်နှစ်ချီတွဲလောင်းနဲ့မင်းကလေးရတော့ခါတဲ့ဟာမင်းသမီးလေးတယောက်လို့ပေါ့နော်ခါတဲ့ခါသေးလို့ရင်းချီနော်ခါတဲ့ပထုံးမတီးပေါ့အဲ့လိုမျိုးလေးနော်ကောင်းချင်းငါးပြောင်နဲ့ပြည့်စုံပြီးတော့ဟာပန်းလေးတစ်ပွင့်လို့လှလာနော်သူ့ရဲ့အလှမဟုတ်နော်ဝစ်စင်း
ตาวินเนี่ยเวลาเลยอ่ะลุกไล่ตาหาบ่ดูเลยสรอกไอ้นี่ตาวินเนี่ยเนาะอะไรมาฮอร์โมนนี่ถั่วล่ะไอ้ฮอร์โมนเนี่ยแม่งมาฮอร์โมนอีสโตรเจนก็ไอ้ยานี่คุณน่ะรู้กางเกงงาผ่านี่เนี่ยคราวนี้มิงนี่เดียวล่าลบไล่ตาพอรู้ลบไล่ตาเลยสรอกมีกินเราเดียวผิดผู้เว้ยมีกินเราเดียวผิดผู้ก็ลิลิเดียวมวยผู้มิงนี่เดียวล่าผู้รู้เลยบ่ผิดรู้เลยสรอกตู้เดียวเดมวยรู้บ่ผิดผู้เลยผู้บักก็เดียวรู้เลย เอ้ยมีการเดียวกูเนาะลาเนาะเอาแต่ลงลุกจุ้ยเนาะเอาได้ไหมล่ะเนาะตู้ขายหันลงไหมตู้เสียตัวไหมเนาะนัวอะไรก่อนไอ้นัวยูยูเราเป็นลามเลยเอาได้ไหมล่ะเนาะดีมิงเดียวตู้เอลุมยูเนาะแต่ลงลุกจุ้ยจริงละตู้เสียสาวเนี่ยอัลลาบารีสีมาลามาบ่เอาได้ไหมไอ้อัลลาบารีเนี่ยเสียสาวพี่ยาวมีเนาะมาเนาะไอ้มันนัวอะไรก่อนเนาะ ต้องชานี้ตัวเอามาปล่อยอะไรไปแล้วอ๋อเรื่องอ้าวเสียก่อนไม่มาเตี้ยวอัลล่าเนาะลบไปเลยไหมเนาะตาหูเอ๋ฮอร์โมนเลยดิเนาะไอ้ฮอร์โมนไอ้ฮอร์โมนนี่ดิเป็นตัวน่าดินน่าดินแต่ก็เล่าแต่ข้าอู้ดิจะลงจุยมีอยู่ เนาะไอ้จุ่ยเนี่ยเฉยมาเนี่ยบาริสับพี่ตัวเลยเนาะเขาเอาเสียก่อนเนี่ยพี่เดียดีสิบาทเลยเนาะดาริวจะนัวกาตุนสวยดาราบ่ะมิงลี่เดียวเย่มิวพ่อเองอะไรอยู่ฮัดดิลูปองนี้เนี่ยจะนัวจะนัวสิกู้เย่บิกาตุนนี่จะบุกสวยดาราปองนี้พี่บาร์ดาร์โร่เนาะเอ้ยมิมิกูน้ามวยแรงจอมบ่เนาะมารอเตยนี่เนาะตาอูพี่เนี่ยตาอูเองนี่เนาะอะไรอยู่เอ้ยทับบีจีอะไรดูสิเอ้ยดิลูปองนี้ถั่วละมาเนาะเออเอ้ยมาลาดินลาดินมิงลี่เดียว เนาะผิวเพี้ยนละยาดีลาบาไปเนาะยาดีตัวนี้เส้นลาบาเลยเนาะตัวนั้นติดขีดเนาะกระดิ่งทุกเสียงวิ่งเดียวสิเลยเนาะตัวนี้ตัวนั้นจะกลับช่วยกันจะช่วยบอกให้เด็กมิงลี่เดียวเนาะที่นั่นจะเราเมิงลี่เดียวตัวนี้ยาดีเดียวตัวนี้ติดกูติดติดน่าเลยมามาตะคุบจบยามเลยตัวเงี้ยงงวะเนาะตัวเงี้ยงงวะซาบิโรยาดีลาเรนี่เดียวตัวจบยามเลย ไอ้นี่ฮ่าเลยจำปีดอกไอ้มาเดียวเดียวตู่นอกสะพานเนี่ยไอ้มาเดียวมาเลยไม่ชิวเด้อเนาะที่แค่ผิวบอกกันเลยอยู่เอ็มอ่ะมีอะไรสีตัวนี่ล่ะไอ้ใช่มาเลยตู้เย่ปองจ้าเลยมาตู้เลยอ๋อมีอะไรเว้ยเส้นชาลาหรออ๋อตู้อะไรมีมีรถคาร์เลยน่ามีอ๋อมีเลยอ๋อพี่ว่าอ๋อมีรถบังรถบังตู้เย่พี่ว่าอ๋อมีอะไรไม่ชิวอ๋อไอ้มาตู้เจ้าด่าเลยเนาะรู้ความเป็นนี่มาใช่นี้เนี่ยบัดว่าบัดรู้ลูกพี่พี่ด้วยอย่าตู้
ဆိုတာသူ့ဘာမှမပြောခဲ့ဘူး
ตัวนี้ซิเนาะจောက်ลั่นน่ะจ้าพี่พี่แล้วมาตะหยอดเด้หลุผิดได้เฉยมาอมีลาတော့อ้าอมีก็เผ็ดไปงูไล่อ่ะล่ะแล้วมาอมีอ่าดาจောက်เสียบ่ฮู้สัตว์เปียแล้วเนาะดาดีหลุမျိုးนี่ก็บะเนียวเราสิมั้ยเนาะดียาดีลาเลยซะบ่ามันเนาะไม่ติดเนาะเออดียาดีลาเนี่ยหาเนี่ยปัดตะลาลุสิยังไม่ตั้งงูเนาะเอออ้าออเสียกองนี่หาลีดิสิเด้เนาะยาดีลาเนี่ยปัดตะลา